나의 달순이에요. 라이브입니다. 자, 후토크 들어갑니다. 자, 여러분들 어떻게 보셨나요? 예, 어떻게 보셨나요? 아, 많은 분들이 뭐 리버풀이 이겼다 이런 분들도 계시고, 또 리버풀이 이겨서 조금 뭐 이랬던 분들도 있고. 야상이 무항 내 눈 왜요? 뭐 이상해요? 예. 여러분들 오늘 정리를 간단하게 한번 해볼까요? 일단 여러분들은 오늘 가장 큰 승은 리버풀이 이길 수 있었던 힘은 뭐라고 생각하시나요? 예. 오늘 리버풀이 이길 수 있었던 힘은 뭐라고 생각하시나요? 제가 봐서는 클롭 감독의 교체였다고 저는 봅니다. 그 교체를 그것도 굉장히 빠른 시간 안에 가져갔잖아요. 참 보면 요즘 축구가 이 감독 싸움이다, 감독 노름이다 이런 얘기 참 많이 하는데 리버풀이 이렇게 팀이 전체적으로 보면 예전과 놓고 봤을 때 완전히 올라와서 선두 우승 싸움을 하고 있고, 지난 시즌 챔피언스 리그에서 굉장히 인상적인 경기를 했고, 팀의 어떤 이 스타일도 완전히 좀 달라졌고, 이런 게 누구 때문이었을까요? 바로 클롭 감독 때문이잖아요. 그래서 개겐 프레싱으로 대표되는 이 클롭 감독의 어떤 전술적인 운영 능력, 이런 것들이 상당히 높은 평가를 받고 있는 건데, 오늘 경기도 놓고 보면 빠른 교체를 시도할 때가 어떤 상황이었냐면 사우스햄튼이 후반 초반에 굉장히 공세적으로 나올 때였어요. 그래서 흐름을 굉장히 많이 가져갔고, 사우스햄튼이 계속 슈팅도 많이 때리고 공격을 계속 주도하면서 리버풀이 좀 쫓기던 시점이었습니다. 그때 핵심은 허리 쪽에서 밀린다는 거였어요. 허리 쪽에서 밀린다는 거였는데 과감한 결정을 하게 되죠. 측면 쪽 오른쪽 수비수인 아놀드를 빼면서 밀러를 투입을 시킵니다. 그리고 허리 쪽에도 오늘 약간 좀 무거웠던 베이날둠 대신해서 조던 앤더슨을 투입을 하죠. 굉장히 빠른 시점에서 과감한 선수를 2명을 투입을 하면서 분위기가 그때부터 바뀌어요. 네. 밀러의 어떤 굉장히 많이 뛰는 헌신성이라든지 또 핸더슨의 어떤 연결 능력, 이런 것들이 이제 빛을 발하게 되는데, 특히 핸더슨 같은 경우는 살라의 골이 들어갔을 때 도와주기도 했고, 또 직접 침투는 진짜 들어왔을 때 손을 이렇게 딱 펼치는 것이 내가 일로 들어가겠다라고 하는 걸 얘기하는 거, 딱 들어가면서 표시하고 쫙 들어갔을 때 피르미노의 연결을 마무리했는데, 핸더슨은 특히 뭐 대단한 능력이었다는 게 좀 보여지고, 아마 오늘 경기의 MOM이 아닐까 좀 보이는데요. 이렇게 클롭 감독이 핸더슨과 밀러를 빠르게 교체를 선택했던 이 판단들, 이것이 오늘 경기의 리버풀의 승인이 아닐까 좀 보여지고요. 또 하나 의미를 담자면 역시 살라의 골이라고 봅니다. 살라가 그동안 8경기 동안 공식 경기에서 골이 없었는데 오늘 9번 경기째마다 골을 넣었습니다. 물론 오늘 살라의 전체 슈팅이 2개고요. 유효슈팅은 하나입니다. 그러니까 오늘 90분 동안 자기가 때렸던 하나의 유효슈팅을 골로 만들었습니다. 그러니까 사실 오늘 경기도 아주 살라가 좋았냐라고 물어본다면 그렇게 얘기해 드릴 수는 없습니다. 살라가 아주 좋았다고 보기는 좀 어렵겠지만, 그래도 살라가 골을 넣으면서 이 경기를 이제 가져올 수 있게 만들었는데, 좀 마무리 능력은 되게 좋았다고 봐요. 딱 그 장면에서 수비수가 계속 사실 그 수비수도 나중에 느린 동작 보시면 살라의 왼발을 잡기 위해서 왼발각을 잡고 계속 뛰어갑니다. 그러니까 살라도 계속 그걸 의식하면서 막 가요. 예. 근데 거기서 살라가 어떤 판단을 하냐면 탁 틀어서 왼발로 슈팅을 강하게 때리는 것이 아니라, 골키퍼도 왼발로 때릴 걸 좀 보고 이렇게 각을 잡고 있었는데 탁 거기서 반대쪽으로 패스를 하듯이 딱 그 골대 쪽으로만 탁 편하게 차버리죠. 그러니까 살라의 그 마무리 능력은 좋았지만 사실 살라가 오늘 경기도 아주 전반적으로 좋았다고 보기는 어려워요. 그런 상태에서 되게 중요한 골을 넣었는데, 이랬을 때 이제 공격수는 이런 게 있어요. 공격수가 잘 안 될 땐 판단들이 헷갈려요. 내가 줘야 할 때 막 때려버리고 때려야 할 때 줘버리고 그래서 막 엉키게 되고 잘 안 되고 막 이러는데, 살라가 오늘 이렇게 골을 넣었단 말이에요. 이러면 자신감이 생기게 돼요. 자신감이 생기고 내가 다시 한번 뭐가 될라나? 이런 생각이 막 들게 됩니다. 예. 이런 게 막 되다 보면 이제 살라가 다음번 경기는 오늘 경기부터 내용적으로 좋아질 수가 있는데, 이러면 살라가 올라가게 되면 마네나 피르미누가 더욱더 탄력을 받을 수가 있어요. 최근에 너무나 살라가 안 되니까 마네에게만 너무 집중되고, 마네가 집중되다 보니까 또 결국 이제 더 답답한 경기가 이어질 때도 있었는데, 살라가 올라가게 되면, 이집트인이 올라가게 되면 세네갈인, 브라질인, 이런 것들이 더욱더 다 올라갈 수 있기 때문에 리버풀이 오늘 살라의 골은 오늘 득점이기도 하지만 남은 이제 프리미어리그하고 남은 챔피언스리그에서 리버풀이 탄력을 받을 수 있는 어떤 힘이 되지 않을까 좀 생각을 해봅니다. 사우스햄튼은 좀 아쉬울 것 같아요. 사우스햄튼은
확실히 하제리틀 감독이 팀을 잘 만들었구나. 예, 진짜 잘 만들었구나. 3백 써놓고 5백 가면서 라인을 내릴 때와 혹은 라인을 높여 싸울 때를 굉장히 잘 구별을 해요. 그래서 이렇게 경기를 잘하나? 이러니 아스날도 잡았고 이러니 토트넘도 잡았지, 이런 생각이 막 들 정도로 너무 잘하고, 그리고 오늘 일본인, 예, 요시다의 플레이는 정말 좋았던 것 같아요. 잘해요. 요시다가 3백 딱 중심 잡아가지고 경기를 하는데, 예, 요시다도 정말 잘했고 플레이는 정말 경기를 잘했습니다. 그래서 야, 사우스햄튼이 강등권을 벗어나고 토트넘 잡고 아스널 잡고 이랬던 게 그냥 우연이 아니구나를 증명해 보였는데, 클럽 감독의 그런 선수 교체 타이밍이라든지 또 살라의 어떤 마무리라든지 이런 것 때문에 좀 졌지만, 사우스햄튼은 오늘 박수 받을 만한 경기력이었다, 경기 내용이었다, 또 이렇게 봅니다. 그래서 오늘 이집트인, 세네갈인, 브라질인, 또 일본인, 잉글랜드인, 뭐 다들 잘했네. 그래서 잘했고, 해설은 한국인이 잘했고요. 자, 좋아요, 구독 걸립니다. 알람 들어갔어요.